카토상의 스타일은 제가 생각했을 때 뭔가 움직일 이유를 먼저 만들고 움직여보자 약간 이런 스타일인데, 한국에서는 요즘에 그런 작업도 하는데, 요즘에는 먼저 이제 그냥 좀 감각적으로 먼저 움직여보고 그 다음에 우리가 왜 이렇게 움직였을까 이렇게 역으로 찾아 나가는 방식을 많이 쓰고, 저도 요새는 그런 거에 좀 익숙해졌거든요. 思いつくなんか思考回路は一緒だなと思う時もあるんですけど、なんかやっぱお互い思ってたと思うんですけど、話していくうちにすごい自分と真逆だなって結構思ったのがあったりとかして 저희가 시작은 저희 집이 카토 집의 거리로 시작은 했는데, 전체적으로는 그 인간과 인간 사이의 어떤 사회적 거리 이런 거에 대해 思ったのもなんかこうお互いのソロがもともとこう一人っていうこと、誰かがいないことだったりとか、あるいは一人だけしかいない自分の場所みたいなのをテーマにしてたから、じゃあその2人でやるってなったから、こうじゃあ一緒にやるテーマ、その2人でやるっていうことの意味があることっていうのと、あと日本にいる私と韓国にいる彼ってこう国を隔てた自分たちができるテーマっていうのは何だろうって考えた時に、人間関係っていうのが出てきて、こう一緒にやる上で感覚っておっしゃったんですけど、なんかこうとりあえず順番とか考えずにこう動いてみて、じゃあこれはこういう風に見えるからこう使おうとかっていうことを一回とにかく動いてみないとやっぱりわからないよってことをすごい結構言われて、なんかやっぱ新しい動きをまず動きで作ってみるっていうのは自分にとってやっぱ新しかった。 저는 그 처음이거든요. 이제 외국에 있는 분이랑 저는 처음인데, 이유는 모르겠는데 좀 그게 겁났었거든요. 근데 한번 해보니까 할만한 것 같고, 그런 의미에서 좀 앞으로도 더 이런 국제 교류 작업 할 수 있겠다라는 거를 얻은 것 같아요. 그런 의미를 얻은 것 같아요.